హాయ్ ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. ఇప్పుడు మనము చేయబోయే రెసిపీ ఏంటో చూసేద్దాం రండి. ఈరోజు మనము బెండకాయతో స్పెషల్ కర్రీని ప్రిపేర్ చేసేద్దాం రండి. సో చూస్తున్నారు కదా, ఉల్లికారం బెండకాయ ఫ్రై చాలా చాలా టేస్టీగా ఉంటుంది. దాన్ని ఎలా రెడీ చేసుకోవాలో చూసేద్దాము. ముందుగా బాండీ పెట్టుకుని కొంచెం ఆయిల్ వేసి అందులో 2 టేబుల్ స్పూన్లు పచ్చిశనగపప్పుని వేసి ఇలాగ మీరు దోరగా వేయించుకోండి. అవి వేగుతున్నప్పుడే మనము ఇంకొక టేబుల్ స్పూన్ వచ్చేసి ధనియాలను కూడా ఇందులో వేసేసుకుందాము. వాటితో పాటుగా 1/2 టేబుల్ స్పూను జీలకర్రని కూడా వేసేసి మొత్తం మూడింటిని కలిపి 1 నిమిషం పాటు మీరు లో ఫ్లేమ్లో పెట్టి వేయించుకోండి. ఇవి వేగుతున్నప్పుడు మనము ఒక 10 నుంచి 15 వరకుని వెల్లుల్లి రబ్బలను తీసుకుని చితక్కొట్టుకుని ఇదే ఆయిల్లో వేసి వాటిని కూడా కలిపి వేయించుకోండి. వెల్లుల్లి రబ్బలకి పచ్చివాసన ఉంటుంది, అరిగిపోతుంది. మీరు ఎక్కువగా వేయిస్తే మళ్ళీ మాడిన స్మెల్ వస్తుంది. సో అలా కాకుండా మీడియంగా మనము వెల్లుల్లి రబ్బలను వేయించుకుంటే సరిపోతుంది, మంచి టేస్ట్ వస్తుంది. సో ఇప్పుడు మీకు ఎంత కారానికి కావాలి అంటే ఆ స్పైసీనెస్కి తగ్గట్టు ఎండుమిరపకాయలని ఇందులో వేసి వేయించుకోవాలి. నేను ఒక 10 నుంచి 12 వరకు ఎండుమిరపకాయలను తీసుకుని 1/2 కేజీ బెండకాయలకి వేసుకున్నాను. సో చూస్తున్నారు కదా, అన్నిటినీ కలిపి ఇలాగ మనము బాగా వేయించుకోవాలి. సో ఎండుమిరపకాయలు కూడా మనకి బాగా వేగిపోయిన తర్వాత వీటిని మనము మిక్సీ పట్టడానికి రెడీ అయిపోదాం. చూసారు కదా, మొత్తం బాగా వేగిపోయినాయి. వీటిని నేను ఇప్పుడు మిక్సీ జార్లో వేసి మిక్సీ పట్టుకుంటాను. సో అవి తీసేసిన అదే బాండీలో కొంచెం ఆయిల్ వేసి ముందుగా తరిగి పెట్టుకున్న బెండకాయ ముక్కల్ని ఇందులో వేసేద్దాం. బెండకాయ ముక్కల్ని మనము పెద్ద సైజులో కనుక తరిగితే కనుక వీటిలో ఉండే జిగురు వల్ల ఏంటంటే కర్రీకి అంతగా టేస్ట్ రాదు. సో మీరేం చేస్తారంటే మనం నార్మల్ ఫ్రైకి ఎలా అయితే తరుక్కుంటామో బెండకాయల్ని అదేలాగా చక్రాల కింద తరుక్కోండి. వాటిని ఇలాగా మనము ఆయిల్లో వేయించుకోవాలి. మీకు ఆయిల్ తక్కువ అనిపించింది అనుకుంటే ఇంకా వేసుకుని కొంచెం వాటిని పచ్చివాసన పోయే వరకు బాగా వేగేంత వరకు వేయించుకోండి. ఈలోపు మనము మిక్సీ పట్టేద్దాం రండి. సో ఇవన్నిటిని కూడా మిక్సీలో వేసేసుకుని ఫైనల్గా మనము టేస్ట్కి తగ్గట్టు సాల్ట్ని కూడా ఇందులో యాడ్ చేసుకుందాము. ఒకవేళ సరిపోలేదంటే లాస్ట్లో కూడా మీరు కర్రీ ప్రిపరేషన్ అయిపోయిన తర్వాత కూడా వేసుకోండి. సో చూస్తున్నారు కదా, కచ్చాపచ్చిగా పట్టుకోవాలి. మిక్సీ అనేది మంచి స్మెల్ అనేది వస్తూ ఉంటుంది. సో ఇలా మనము ఏమైనా సరే పప్పు దినుసులు అవి వేయించి ఇలాగా మనము మిక్సీ పట్టినప్పుడు మంచి స్మెల్ వస్తుంది. సో చూడండి, ఇప్పుడు బెండకాయలు అనేది వేగిపోయినాయో లేదో. సో ఇవి ఇంకా కొంచెం వేగాలి. వీటిని కొంచెం ఇంకా వేయించుకొని మనము ముందుగా ఆడిపెట్టుకున్న మిశ్రమాన్ని ఇందులో కలపడానికి రెడీ అయిపోదాం. అంతకు ముందుగా చిటికెడు పసుపుని తీసుకుని మనం బెండకాయల్లో వేసి కొంచెం సేపు వేయించుకుందాం. సో ఇవి బెండకాయలు అనేవి కొంచెం మగ్గిన తర్వాత మనకి ఆ పచ్చివాసన అనేది పోతుంది. కర్రీకి మంచి టేస్ట్ అనేది వస్తుంది. సో చూస్తున్నారు కదా, బెండకాయలు అనేవి లైట్గా ఫ్రై అయినాయి. ఇప్పుడు నేను ఏదైతే మిక్సీ పట్టుకున్నానో ఆ పొడిని అంతటిని కూడా నేను ఇందులో వేసేసాను. వేసేసి ఇంకొక 3 నిమిషాల పాటు ఈ ఫ్రైని ఇలాగే మనము వేయించుకోవాలి. కొంచెం ఆ గ్రీన్ కలర్ అనేది కొంచెం మనకి టర్న్ అవుతుంది. అప్పటి వరకు మనము ఈ బెండకాయ ఫ్రైని మనము వేయించుకోవాలి. చూస్తున్నారు కదా, ఎప్పుడు నార్మల్గా చేసే ఫ్రైలా కాకుండా ఇలా చేసుకుంటే ఆహా ఏమి రుచి అన్నట్టు ఉంటుంది. ఒక 2 ముద్దలు ఎక్కువగానే తింటారు. సో మనకి చూస్తున్నారు కదా, బాగా ఫ్రై అయిపోయింది, మంచి కలర్ అనేది వచ్చింది. సో ఇప్పుడు మనము దీన్ని వేడి వేడి అన్నంలో వేసుకుని తింటే సూపర్ ఉంటుంది. ఫైనల్గా కరివేపాకును వేసుకున్నాను. సో దాన్ని కూడా కొంచెం వేయించుకున్నాను. ఇప్పుడు మనము సర్వింగ్ బౌల్లోకి తీసేసుకుందాము. లాస్ట్ అండ్ ఫైనల్ టచ్ కొత్తిమీరతో దీన్ని మనము గార్నిష్ చేసేద్దాము. మీకు ఇంకా కావాలి అంటే కొంచెం బాగా ఫ్రై చేసుకోండి, ఇంకా టేస్ట్ పెరుగుతుంది. సో చూస్తున్నారు కదా, చూస్తుంటేనే నోరూరిపోతుంది. సో అంత మంచి స్పైసీ టేస్టీ ఉన్న ఉల్లికారం బెండకాయ ఫ్రై మీరు కూడా ట్రై చేయండి. ఈ రెసిపీ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇప్పుడే కనుక నా ఛానల్ని చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. Give me your support. Thanks for watching.